정말 간단한 양념으로 고급진 전복조림 만들어 볼게요. 너무 쉬운데 너무 맛있어요. 통전복에 양념이 잘 밸 수 있도록 팔집을 내줍니다. 깨끗하게 손질된 거라 그대로 쓰셔도 되고 아니면 물에 한번 씻어서 쓰시면 됩니다. 통마늘은 반으로 썰어주세요. 청양고추 반개도 쫑쫑 썰어줍니다. 양념장을 만들게요. 물 70ml, 황설탕 0.5티스푼, 간장 1티스푼, 맛술 2티스푼을 넣고 섞어주세요. 식용유 1테이블스푼을 넣고 통마늘을 넣고 볶아주세요. 마늘이 노릇하게 익으면 통전복과 내장 다 같이 넣고 볶아줍니다. 전복은 미역, 다시마 같은 해조류를 먹고 자라며 대부분의 영양소가 내장에 들어있어요. 그래서 같이 드시는 게 좋습니다. 양념장을 넣고 청양고추를 넣고 졸여주세요. 손님 초대했을 때 박수 받는 레시피예요.